చెప్పు. మా అమ్మకి వాటర్ చేయండి. ఒక డైలాగ్ చెప్తారు చూడండి మా జషి బాబు. ఒక డైలాగ్ చెప్తా కదా, డైలాగ్ చెప్పవా నా కోసం? ఒక డైలాగ్ చెప్తావు కదా, ఇప్పుడు మీ అత్త కోసం చెప్తావా? ఆ డైలాగ్ నా కోసం చెప్పవా? చెప్పు. ఏంటి నా బంగారు తల్లి అంటావు కదా, ఆ డైలాగ్ చెప్పవా అద్దు నా కోసం? ఒక్కసారి నీకు జీప్ కొంటాను, కారు కొంటాను, నువ్వు అడిగిన బండి కొంటాను, నువ్వు అది చెప్తే చెప్పు. నా కోసం, నా ఫాలోవర్స్ కోసం చెప్పు. చెప్పు. గట్టి చెప్తావు చెప్పవా? గట్టి చెప్పాలి అందరు. ఇక టైం అయిపోతుంది, బే చెప్పు. నా బంగారు కొంట. ఎవరు? నేనా? ముద్దు మరి బే ముద్దు, టైం అయిపోతుంది. నీకు లవ్ యూ.